నా వల్ల తప్పు జరిగిపోయింది అని చెప్పడం గొప్ప కాదు. తప్పులు అందరం చేస్తాం. ప్రతి ఒక్కరము కూడా భూమి మీద పుట్టిన ప్రతి ఒక్కరము తప్పులు చేసేవారమే. అయితే తప్పులు చేయడము గొప్ప విషయం కాదు. అరే సారీగా తప్పు అయిపోయింది అని ఒప్పుకోవడం గొప్ప విషయం కాదు. దాన్ని మళ్ళీ రిపీట్ చేయకుండా ఉండడం గొప్ప విషయం. ఇప్పుడు కుక్క ఉంటుంది, తింటుంది, కక్కుతుంది, మళ్ళీ తింటుంది. అది కాదు కదా జీవితం అంటే. ఒప్పుకున్నావు ఒకసారి, ఒప్పుకొని నువ్వు మళ్ళా అలా దానికే మళ్ళీ వెళ్ళకూడదు. చేసిన తప్పుని, ఒప్పుకున్న తప్పుని మళ్ళా చేసేవాడు, వాక్యం ఉంటుంది కదా, వాడు కుక్క ఈ రీతిగా అయితే తన వాంతిని మళ్ళా దానితో సమానం. అది కనుక తప్పు చేయడం అది మానవ యొక్క లక్షణమే. వాటిని ఒప్పుకోవడం ఓకే. అయితే అది కాదు, అక్కడ కాదు గొప్ప విషయం. ఒప్పుకున్న తర్వాత మరలా దాని జోలికి వెళ్ళకుండా నిన్ను నువ్వు కాపాడుకోవడం గొప్ప విషయం. ఒకరు తిట్టావు సరే, లేక ఒక విషయంలో తప్పుగా మాట్లాడావు సరే, అయిపోయింది, ఒప్పుకున్నావు. నువ్వు చేయవలసింది మరలా దాని జోలికి వెళ్ళకూడదు. మరలా వాడిని ఎలా అనుకో, అంతే కానీ ఇవాళ తిట్టావు, రేపు ఒప్పుకున్నావు, బాధ మరలా ఇల్లుండి మరలా వెళ్ళి అదే చేస్తే అప్పుడు నీకు నీకు పశువుకి సంబంధం తేడా లేదు. ఎందుకంటే వాటికి ఇంకితం ఉండదు, వాటికి నేను ఈ పని చేయకూడదు అని చెప్పి. ఒప్పుకున్నావు సరే, ఇంక తాగండ్రా, అరే ఇంకా జీవితం తాగండ్రా అంటావు సరే. అమ్మ కాలేజ్ ఉంటే నాన్న కాలేజ్ ఉంటావు సరే, లేక ఫ్రెండ్స్కి ఒక మాట ఇస్తావు సరే, బావా తాగంట నుంచి అంటావు, బావా ఇంకా అక్కడికి వెళ్ళను అంటావు, ఇక బావా రేపు నుంచి ఇంకా అంటావు సరే. అయితే ఒప్పుకోవడం గొప్ప కాదు, దానికి మరలా వెళ్ళకూడదు, దాని జోలికి వెళ్ళకుండా నిన్ను నీవు కాపాడు, అది గొప్ప విషయం. అది వాక్యం ఉంటుంది. అతిక్రమములు దాచిపెట్టేవాడు వర్ధిల్లాడు, వాటిని ఒప్పుకొని విడిచిపెట్టువాడే కనికరం పొందుతాడు. నిన్ను ఒకరు నమ్మాలంటే, ఇప్పుడు తప్పు చేసావు, తప్పు చేసిన వాడిని నమ్మాలి అంటే మరలా తప్పు చేయకూడదు. నేను ఒక మనిషి, నువ్వు చెడ్డ మనిషివి, నువ్వు తప్పుడు పనులు చేస్తూ ఉంటావు. నిన్ను ఒకరు నమ్మాలి అంటే ఏదో మార్పు రావాలి. మార్పు ఎప్పుడు వస్తుంది? చేసిన తప్పుని మరలా చేస్తే మార్పు అనరు. చేసిన తప్పుని మరలా చేయకుండా ఎవడైతే వాడు కాపాడుకుంటాడో వాళ్ళు అంటారు వాడికి మార్పు వచ్చిందిరా అని, వాళ్ళు నమ్ముతారు. నేను నమ్మాలి అంటే నీలో రావాల్సింది మార్పు, అంతేకాని చేసినదే మరలా చేసి ఉండకూడదు. సో నా వల్ల తప్పు జరిగిపోయింది.